హలో ఫ్రెండ్స్, వెల్కమ్ టు జున్నూస్ వరల్డ్. ఈరోజు మన వీడియోలో అన్నంతో వడియాలు ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ఈ వడియాలు మనకి చూడ్డానికి నార్మల్ వడియాల్లాగే ఉంటాయి, కానీ చాలా టేస్టీగా ఉంటాయి, క్రిస్పీగా కూడా ఉంటాయి. సో దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో ఒకసారి చూద్దాము. ఒక బౌల్ అన్నం, జీలకర్ర, వంట సోడా, ఉప్పు, ఇంకా నువ్వులు. ఇప్పుడు ప్రాసెస్ చూద్దాం. ముందుగా మిక్సీ జార్లోకి ఈ విధంగా రైస్ని తీసుకోవాలి. ఇప్పుడు ఇందులో కొద్దిగా వాటర్ పోసుకొని మిక్సీ పట్టుకోవాలి. చూశారు కదా, ఈ కన్సిస్టెన్సీలో మిక్సీ పట్టుకున్న తర్వాత ఒక బౌల్లోకి షిఫ్ట్ చేసుకుందాము. ఇప్పుడు ఇందులో పావు స్పూన్ వంట సోడా వేసుకోవాలి, ఇంకా హాఫ్ స్పూన్ ఉప్పు, ఒక స్పూన్ నువ్వులు, పావు స్పూన్ జీలకర్ర కూడా వేసుకుంటున్నాము. ఈ విధంగా ఇంగ్రీడియంట్స్ అన్నీ వేసుకున్న తర్వాత ఒకసారి బాగా మిక్స్ చేసుకోవాలి. మీరు వేడివేడి అన్నంతో అయినా పెట్టుకోవచ్చండి ఈ వడియాలు, లేదంటే చల్లారిన అన్నంతో అయినా కూడా పెట్టుకోవచ్చు. ఈ విధంగా బాగా మిక్స్ చేసేసుకోవాలి. ఇప్పుడు జంతికలు చేసుకునే గొట్టం తీసుకొని అందులో ఆయిల్ అప్లై చేసుకొని ఆ తర్వాత ఈ మిశ్రమాన్ని నింపుకోవాలి. ఆ తర్వాత మనం జంతికలని ఎలా అయితే ప్రిపేర్ చేసుకుంటామో సేమ్ అదే విధంగా మనం వీటిని ప్రిపేర్ చేసుకోవాలి. ఒక పాలిథిన్ కవర్ పైన మనం ప్రిపేర్ చేసి పెట్టుకున్న పిండి మొత్తాన్ని కూడా ఈ విధంగా జంతికల్లాగా చేసుకోవాలి. ఇప్పుడు వీటన్నిటిని కూడా ఎండలో ఆరబెట్టుకోవాలి. మనకి ఎండ ఎక్కువగా ఉంటే ఒక రోజులో ఇవి ఆరిపోతాయి. ఇలా ఆరిపోయిన తర్వాత మరుసటి రోజు వీటిని ఇంకొక వైపు కూడా తిప్పుకోవాలి. ఇవి చూడ్డానికి సేమ్ మనకి మురుకులాగానే ఉన్నాయి కదండి. ఈ విధంగా వడియాలు కంప్లీట్గా ఎండిపోవాలి. ఇప్పుడు వీటిలో కొన్నింటిని ఫ్రై చేసి చూపిస్తాం చూడండి. ఇలా ఆయిల్ పెట్టుకొని ఆయిల్ వేడెక్కిన తర్వాత ఇందులో మనం ప్రిపేర్ చేసి పెట్టుకున్న వడియాలను వేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు మరికొన్ని వేస్తున్నాం చూడండి. ఇవి మనకి చూడ్డానికి సేమ్ రెగ్యులర్ వడియాలు ఎలా ఉన్నాయో సేమ్ అలాగే ఉంటాయి అండ్ క్రిస్పీగా కూడా ఉంటాయండి. అన్నంతో ఇలా వడియాలు చేయడం అనేది కొత్త రెసిపీ కాబట్టి ఒకసారి ట్రై చేసి చూడండి. టేస్ట్ మీకు చాలా నచ్చుతుంది. ఇప్పుడు వీటిని ఒక బౌల్లోకి షిఫ్ట్ చేసుకుందాము. రెగ్యులర్గా చేసుకునే వడియాలు కాకుండా ఇవి మనకి సరికొత్తగా ఉంటాయండి. ఇంకా రకరకాల వడియాల రెసిపీలు కావాలి అంటే మా ఛానల్ని ఒకసారి రిఫర్ చేయండి. సో ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి.